낭만 대통령의 문학 토크 시간입니다. 라파레 클레스테 프로와인 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 편기법 명작 감상 코너로 이어집니다. 네, 오늘은 까미입니다. 까미. 까미는 1913년에 태어나서 1960년에 세상을 떠났어요. 그러니까 48세, 48살에 세상을 떠났네요. 아깝네요. 프랑스 소설가입니다. 극작가이기도 하죠. 알제리 동부 두메산골 몽드비에서 가난한 농장 노동자의 아들로 태어납니다. 어머니는 농아에다가 문맹자였어요. 2살 때 아버지가 마른 전투에서 전사합니다. 그래서 일가족은 알제리 빈민가에 있는 외가로 옮겨갑니다. 그곳에서 아주 가난한 소년기를 보냅니다. 중학교 졸업과 동시에 급비생으로 알제 대학에 진학합니다. 그래서 그리스 철학을 공부할 기회를 갖죠. 비인도적인 총독부의 행정을 비난하는 글을 신문에 게재한 탓에 그는 알제리에서 추방됩니다. 그래서 파리로 건너가서 작품 활동을 활발히 하게 되죠. 그 덕분에 문단의 주목을 받게 됩니다. 21살 때 결혼했지만 곧 이혼하고 맙니다. 공산당의 회교도 해방운동에 참가했지만 이내 실증을 느끼고 탈당해버립니다. 그 후에 노동극단을 창단하여서 극작가, 연출가, 배우 등으로 활약합니다. 제2차 세계대전 중에는 언론인으로서 레지스탕스에 가입하여 활약합니다. 구토, 이방인 이런 작품들을 발표하여 부조리를 명석하게 의식하면서 그것에 반항하는 부조리한 인간을 그려내서 독자들의 찬사를 받습니다. 이 사상은 페스트로 이어집니다. 반항에 있어서 인간의 연대라고 하는 그런 전개를 보여주어서 전후 사상의 어떤 영향, 문학의 영향을 막대하게 끼친다고 볼 수 있죠. 시곡 카리큘라가 있고요. 오해라는 작품이 있고요. 정의의 사람들, 이런 사람들이 있습니다. 네, 1957년에 그는 노벨 문학상을 수상합니다. 와, 대단하죠. 이 까미의 이방인, 여러분 꼭 사랑해 주시기 바랍니다. 네. 맞춤법 띄어쓰기 우리말 코너입니다. 눈곱 끼다 때 끼다 김이 끼다 눈곱만 하다 대문짝만 하다. 밤경치 눈구경 꽃구경 불구경 물구경, 집구경은 떨어지네요. 집구경. 예. 자, 오늘의 맞춤법 띄어쓰기 우리말 코너. 눈곱 띄고 끼다, 때 띄고 끼다, 기미 띄고 끼다, 눈곱만 띄고 하다, 대문짝만 띄고 하다, 눈경치, 눈 띄고 경치, 밤 띄고 경치, 눈구경, 꽃구경, 불구경, 물구경 다 붙어요. 근데 집구경은 띄네요. 집 띄고 구경. 예.
자, 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글교정 코너입니다. 글교정 코너입니다. 네. 자, 첫 번째, 침투요. 침투. 침투. 잔혹함도 줄타고 오는지, 아버지를 신문고에 고발한 딸이, 아직도 꽃망울도 맺지 않은 조카의 숨, 물에 풀어버렸다는 뉴스. 폭력은 그렇게 이어지고 자라나, 말랑한 뇌까지 파먹고, 악마의 붉은 씨앗 심는 걸까? 밀천에도 자꾸만 들러붙다, 이제 들러. 들러붙는 비릿함. 한숨으로 내뱉으며 침 나선다. 엊그제까지도 숨 막히다 한 단어죠. 휴황했던 오직 순백의 혈만 흐를 것처럼 티끌 하나 없이 깨끗했던 백목년. 이슬비 한 줄금 긋고 지나간 사이 얼룩덜룩 검버섯이 폈다. 점점 빠르게 스미는 시간처럼 자꾸만 짧아지는 하초의 팽만화. 질척한 대지에 쏟고 슬그머니 둘러보니 어느 날 꼭 그 자리. 끈적한 흑빛 고양이 엉겨 있다. 푸르댕댕한 멍자우. 번진 하늘로 무수히 뽑아 올린 어제의 웃자란 가지. 싹둑 잘려나간 곳마다 옥지였던 검은 전선 선명히 드러나고 각도 튼 방향으로 흘러든 바람 한 점. 푸르게 번져나갈 날들 자분자분 깨우고 있다. 와, 잘 쓰네요. 좋아요. 예, 물 흐르듯 잘 전개하고 있네요. 침투, 아리랑. 잔혹함도 줄타고 오는지, 아버지를 신문고에 고발한 딸이, 아직 눈망울도 맺지 않은 조카의 숨, 물에 풀어버렸다는 뉴스. 폭력은 그렇게 이어지고 자라나, 말랑한 뇌까지 파먹고, 악마의 붉은 씨앗 심는 걸까? 밀천에도 자꾸만 들러붙는 비릿함, 한숨으로 내뱉으며 침 나선다. 억제까지도 숨 막히게 휴황했던 오직 순백의 혈만 흐를 것처럼 티끌 하나 없이 깨끗했던 백목년. 이슬비 한 줄금 굽고 지나간 사이 얼룩덜룩 검버섯이 폈다. 점점 빠르게 스미는 시간처럼 자꾸만 짧아지는 하초의 팽만함. 질척한 대지에 솟고 슬그머니 둘러보니 어느 날 꼭 그 자리. 끈적끈적한 흑빛 고양이 엉겨 있다. 푸르댕댕한 멍짝 번진 하늘로 무수히 뽑아 올린 어제의 웃자란 가지. 싹둑 잘려나간 곳마다 옥지였던 검은 전선 선명히 드러나고 각도 튼 방향으로 흘러든 바람 한 점. 푸르게 번져나갈 날들 자분자분 깨우고 있다고. 좋아요. 네, 잘 씁니다. 좋아요. 네, 시어머니의 소쿠리. 이슬 흠뻑 먹어본 표고버섯. 봄볕에 녹익은 향 흩뿌리며 겨운에 품었던 봄을 설계하느라 밑줄 그어가며 쓰지 마세요. 예. 밑줄 그어가며를 너무 많이 쓰니까 쓰지 마세요. 설계하느라 백화를 친다. 이렇게. 표고 송이에 봄을 가득 채워 나란히 줄 세워 띄고 두고 표고향기
최고의 향기 끌어모아 하늘복에 눕는다. 뒤집어 놓다. 뒤집어 놓다. 뒤집어 놓다. 뒤집어 놓아야 오목한 곳에 햇살이 모이지. 마디 굵은 시어머니의 음성이 표고를 뒤집고 있다. 전역역, 전역이죠. 처녀, 처녀, 처녀적의, 처녀적의 아버지가, 처녀적의 아버지가 득현의 뒤안의 대나무 베어 막걸리 힘을 빌어 막걸리 힘을 빌어 친정 쪽은 돌아보지도 말라며 꾹꾹 매듭 지었더라는 그 소쿠리 반질반질 손때 묻어 겹겹 쌓인 이야기들 겹겹 쌓인 이야기들 도란도란 미소 띠며 미소 띠며 서툰 며느리 손끝에서 피어난다. 이야기들 도란도란 미소 머금고 미소 머금고 미소 머금은 채 서툰 며느리 손끝에서 피어난다. 이러면 되겠죠. 자, 시어머니의 소쿠리 소리 이슬 흠뻑 머금은 표고버섯 봄볕의 녹익은 향 흩뿌리며 겨운에 품었던 봄을 설계하느라 백화를 친다. 이렇게 가로로 하지 말고 백화하고 이렇게 해도 돼요. 네, 백화를 친다. 표교버섯에 봄을 가득 채워 나란히 줄 세워두고 표교향기 끌어모아 하늘복에 눕는다. 뒤집어 놓아야 오목한 곳에 햇살이 모이 놓아야 오목한 곳에 햇살이 모이지 마디 굵은 시어머니 음성이 표고를 뒤집고 있다. 처녀적의 아버지가 뒤안에 배나무 베어 막걸리 힘을 빌어 친정 쪽은 돌아보지도 말라며 꾹꾹 매듭 지었더라는 그 소꼬리 반질반질 손때 묻어 겹겹 쌓인 이야기들 도란도란 미소 머금은 채 서툰 며느리 손끝에서 피어난다. 됐죠? 미완성이요? 티카시에요? 누가 왜 얼굴 그리다가 사라졌을까? 언제 올지 모르는 언제 올지 모르는 화가를 기다리며 이랬는데요. 요거요? 요거 물방울인데 미완성? 누가 왜 얼굴 그리다가 사라졌을까? 언제 올지 모르는 누가 왜 얼굴 그리다 사라졌을까? 언제 올지 모르는 언제 올지 모르는 화가 누가 왜 얼굴 그리다가 그만뒀을까? 그만뒀을까? 누가 왜 얼굴 그리다가 그만뒀을까? 요것만 하지 그냥. 예. 요것만 해도 될 것 같아. 이건데.
물방울, 미완성. 누가 왜 얼굴 그리다가 그만뒀을까? 됐죠? 내 마음이요? 내 마음, 내 마음. 내 마음. 콘크리트 몰탈이 뒤범벅된 곳에서도 완벽한 꽃을 피워낼 수 있는 힘은 사랑이 있으며 이건데 콘크리트 몰탈이 뒤범벅된 곳에서도 완벽한 꽃을 꽃 피울 수 있는 힘 꽃 피울 수 있는 꽃 피울 수 있는 힘 그게 바로 사랑이야 이럴까? 콘크리트 몰탈이 뒤범벅된 곳에서도 꽃 피울 수 있는 힘 이게 사랑 아니야? 사랑? 사랑 꽃 피울 수 있는 힘 이렇게 사랑 사랑 송원 콘크리트 몰탈이 뒤범벅된 곳에서도 꽃 피울 수 있는 힘 그게 사랑이라고 됐죠? 아 소정이님 봄산 헐벗은 기다림 뛰고 속에 기지개 켜고 기지개 켜고 연초롱잎 덩달아 내민다 기지개 켜며 연초롱잎 덩달아 내민다 겉포장 벗고 세포 하나하나가 모여 젊어지는 산들 겉포장 벗고 모여 세포 하나하나를 안 해도 될 것 같은데 겉포장 벗고 모여 젊어지는 산들 미완성의 여백으로 각종 색깔들이 연출하는 아름다운 미소 봄산 여러 각종보다는 여러가 더나 여러 이렇게 하면 어떨까요? 봄산 어울림 헐벗은 기다림 속에 기지개 켜며 연초롱잎 덩달아 내민다 겉포장 벗고 모여 젊어지는 산들 미완성의 여백으로 여러 색깔들이 연출하는 아름다운 미소. 됐죠? 뭐야? 디카시예요? 디카시입니다. 인구 노력, 꽃등 밝히고 꿈꾸던 행운의 여의주. 입에 물고 높이 오르고픈 저 모습 뭐야 이거예요? 거룩한 기상 그냥 기상으로 오죠 기상 인고의 노력도 안 해도 되고 꽃등 밝힌 채 꽃등 밝힌 채
밝힌 채 꿈꾸던 여운의 여의주 입에 물고 높이 오르고 있다. 기상 꽃등 밝은 채 꿈꾸던 행운의 여의주 입에 물고 높이 오르고 있다. 됐죠? 아버지의 삽질이요. 아버지의 삽질. 뭐 화면 조절이 안 된다고? 아, 화면 조절이 안 돼요? 화면 조절 됐어요? 네, 세실리아님 화면 조절이 필요합니다. 고쳤습니다. 미풍님 감사합니다. 아리랑님 정말 얼굴 같네요. 디카시 시시 멋져요. 네, 소리님 디카시 좋아요. 미풍님 고맙습니다. 아리랑님 임소리님 오셨나 보네요. 반갑습니다. 미풍님 화면 고쳤습니다. 아리랑님 사랑 디카시 시심 좋아요. 영꼬님 사랑 디카시 시심 어쩌요. 송호님 교정 감사합니다. 미풍님 사랑이군요. 좋아요. 세실리아님 송호님 디카시 좋아요. 네, 소리님 디카시 시심 좋아요. 아리랑님 목소리가 들리면 소리라도 지를 텐데 그냥 우리가 소리를 들으며 미루어 짐작이야 할 것 같아요. 예. 영권이 교수님 화면을 오른쪽으로 밀어주세요. 네. 아니, 화면이 안 보인다. 왜 이러죠? 예. 똑같이 했는데, 안 보일 때가 있네요. 디카시 봄산 시심 멋져요. 미풍님 잘 감상했습니다. 송호님 시심 멋집니다. 네. 소리님 봄의 활기가 느껴집니다. 영권님 봄, 시심, 멋져요. 네, 아량님 컴퓨터 화면을 잘 잡아 끌어당길 수도 없고, 네, 영권님 기상 시심 뭐 신선합니다. 네, 아량님 디카시 멋져요. 네, 자 화면이 똑같이 하는데도 그러네요. 똑같이 하는데도 그래요. 자, 똑같이 하는데도 그렇습니다. 자, 아버지의 삽질, 바다에 뜨는 별, 바람의 벽에 선 허기향에 세차게 내리친다. 모퉁이마다 검게 그을린 시름하는 고열, 손잠으로 웅크리고 있다가 시커먼 땀방울과 함께 나뒹군다. 내리친다. 나뒹군다. 또 한 번의 뒤집힘의 울림. 또 한 번의 뒤집힘. 뒤집힘마에 부서지며 돌아눕다 한다는 흑빛 가슴. 구부정한 자신의 세월 뒤집어 엎는다. 구부정한 세월을 뒤집어 엎는다. 흥건한 물기 등거리에 흐르고 마른 꽃대 마른 꽃대처럼 뻣뻣한 손바닥이 힘없이 삐걱거린다. 온몸 일으킬 때마다 시선 속에 머문 물빛 하늘이 정녕 그립지만은 않다. 묵정밭 같은 터 외롭게 다듬어온 손등이 늦가을 노을 앞에 서 있는 한 마리 들새처럼 남루하다. 아직도 아버지 힘 기울기에 단단한 조각들이 무너지면서 아버지의 힘 기울기에 단단한 조각들이 무너지면서 봄날 따스함 속으로 먼 들녘의 가을
먼 들녘의 가을 심고 있다. 다시 한번 속으로. 먼 들녘의 가을 심고 있다. 봄날, 봄날, 다삼 속으로, 다삼에, 봄날에, 봄날, 다삼에, 속으로, 봄날, 다삼, 다삼이에, 다삼이에, 먼 들녘에 가을 심고 있다. 이래 되죠? 아버지의 삽질이요. 임순이, 바람의 벽에 선 허기향에 세차게 내리친다. 모퉁이마다 검게 걸린 시름 앓는 고열. 선잠으로 웅크리고 있다가 시커먼 땀방울과 함께 나뒹군다. 또 한 번의 뒤집힘, 부서지며 돌아넘는 흙빛 가슴, 구부정한 세월 뒤집어 엎는다. 흥건한 물기 등거리에 흐르고 마른 꽃대처럼 뻣뻣한 손바닥이 힘없이 삐걱거린다. 온몸 일으킬 때마다 시선 속에 머문 물빛 하늘이 정녕 그립지만은 않다. 물빛 하늘, 물빛 하늘 정녕 그립지만은 않다. 묵정방 같은 묵정밭 같은 터, 묵정밭 같은 터, 묵정밭 외롭게 다듬은 손등 같은 터가 아니라 그냥 묵정밭으로 해도 되죠. 묵정밭 외롭게 다듬어온 손등, 손등이 늦가을 노을 앞에 서 있는 한 마리 들새처럼 서 있는 한 마리 한 마리 들새처럼 들새처럼 남노하다 남노하다. 아직도 아버지 힘 기울기에 단단한 조각들이 무너지면서 봄날 따스함 위에, 따스한 봄날 위에, 따스한, 따스한 봄날 위에, 따스한 봄날 위에, 먼 들녘의 가을을 심고 있다. 이러면 되죠? 할미꽃이요, 할미꽃. 할미꽃, 세실리아, 차줏빛 봉오리, 자줏빛 꽃봉오리, 자줏빛 꽃봉오리, 기도하는 모습, 기도하는 모습, 그리움 가득 가득 담아, 가득 그리움 그리움 가득, 그리움 가득, 그리움 가득. 자줏빛 꽃봉오리 기도하는 모습, 그리움 가득. 수줍은 듯, 수줍은 듯, 그리움 가득, 수줍은 듯 고개 숙이고 있다. 푸른 하늘 뒷산 넘어 산울림이 곰빛 단장하고 하얀 솜털 세운 너를 지켜본다. 하얀 솜털을 그냥 하얀 솜털 지켜본다 해도 되잖아. 가끔 그곳에 가면 눈에 띄지 않는 양지에서 햇살 안 준 주 모으며 하늘 띄고 아래 가장 낮은 자세로 지나온 길손에게 웃음꽃 전한다. 마음을 쏟아 쏟아붓다. 쏟아부으니 차곡차곡 쌓아가는 인연의 꽃, 주변의 모든 것이 풍성하고 아름답기만 하다. 아름답기만 하다. 아름답기만 하다. 아, 이러면 될까요? 주위가 모두 아름답고 풍성하고 아름답기만 하다. 이렇게 하면 어떨까요? 할미꽃, 세실리아, 자줏빛 꽃봉오리, 기도하는 모습, 그리움 가득,
수줍은 듯 고개 숙이고 있다. 푸른 하늘 뒷산 너머 산울림이 곰빛 단장하고 하얀 솜털 지켜본다. 가끔 그곳에 가면 눈에 띄지 않는 양지에서 햇살 한 줌 모으며 하늘에 가장 낮은 자세로 지나는 길손에게 웃음꽃 전한다. 마음을 쏟아 부으니 차곡차곡 쌓아가는 인연의 꽃. 주변이 모두 인연의 꽃. 주변이 모두 풍성하고 아름답기만 하다. 아, 됐죠? 네. 자, 이번에는 영권의 편지인데요. 교정본. 네. 네, 예. 소리님, 가을, 봄에 가을을 심는 시신 멋져요. 영권이 감자꽃 안녕하세요. 반갑습니다. 네, 아정님, 교수님, 문호님 반갑습니다. 영권이 아정님 안녕하세요. 아정님 늦었습니다. 세실리아님, 아정님 어서오세요. 아리랑님, 아버지의 삽질, 묵정밭 파헤치는 아버지의 모습 선명하게 잘 그렸네요. 송원이 아정님 안녕하세요. 줄리우님, 아버지의 삽질 시심 좋아요. 감자꽃님 안녕하세요. 스님들 오랜만에 반갑습니다. 아리랑님, 감자꽃님 아정님 계셨네요. 반갑습니다. 네, 영권이 할미꽃이 예쁜 묘사로 더 한층 아름답습니다. 시심 멋져요. 송원님 시심 멋집니다. 감자꽃이 아량님 반가워요. 소리님 낮은 자세로 웃음꽃 피우는 할머니 꽃 좋아요. 줄리님 할머니 꽃 기도하는 모습 좋아요. 송원님 사진 사진 시 사진 보여주라고? 사진을 보여주라고? 사진 시 사진을 보여주라고? 아이고 할미꺼 사진을 보여주라고. 아량님 네 감자꽃이 미풍님 할미꽃 잘 감상했어요. 네 영꽃님 미풍님 안녕하세요. 반갑습니다. 어서오세요. 예 사진이 요겁니다. 이거 사진. 자, 영권님의 편지인데요. 살아갈 수 있는 선율. 살포시 내리앉아 다정함, 품는다. 예상의 공간 펼쳐진 마음에 폴폴 피어난 미소. 마음에 폴폴 피어난 미소. 예상의 공간 이상하죠. 마음에 폴폴 피어난 미소. 마음에 폴폴 피어난 미소, 눈부시다 해도 되죠. 예상의 공간 안 동원해도. 바람에 실려온 음표 논일고, 구름 따라 기쁨도 부드러운 악곡으로 노래한다. 바람에 실려온 음표가 구름 따라 기쁨도 부드러운 악곡으로 악곡 되어 노래한다. 그러겠지? 악곡 되어 노래한다. 빛꽃으로
헤쳐나와 이유 하나로 행간 실은 가슴 울림과 그 메시지 가슴 울림과 메시지 이미지라고 가슴 울림과 이미지 남긴다. 간절한 손놀림 새겨놓다. 새겨놓다고 쳐서 새겨놓고 바람 같고 바람같이 훈풍같이 바람같이 훈풍같이 소식 피어난다. 내적 자유로움 배어 자음 모음 재음미하며 한 걸음 더 가까워진다. 쟁여놓은 쌓아놓은 쌓아놓은 대화의 물고 콸콸 열리고 우주에 쉬어 태워 오간다 나른다 태워 나른다 반짝이는 북극성처럼 닻을 올리는 항구에 항로 같은 시심 선물한다. 됐죠? 편지, 연꽃, 살아갈 수 있는 선율, 살포시 내려앉아 다정한 품는다. 마음에 폴폴 피어나는 미소, 눈부시다. 바람에 실려오는 표가 구름 따라 기쁨도 부드러운 악곡되어 노래한다. 벚꽃으로 헤쳐나와 이유 하나로 행간 실은 가슴 울림과 그 이미지 남긴다. 간절함 손놀림 새겨놓고 바람같이 훈풍같이 소식 피어난다. 내적 자유로운 배어 모음 자음 재음미하며 한 걸음 더 가까워진다. 쌓아놓은 대화의 물고 콸콸 열리고 우주에 쉬어 태워 나른다. 반짝이는 북극성처럼 닻을 올리는 항구에 항로 같은 심원 항로 같은 심원 선물한다고 시어가 아니고 반짝이는 북극성처럼 닻을 올리는 항구에 항로를 선물한다 그래요. 항로를 선물한다. 그러면 되지 않을까? 자, 배례장님. 배례장님의 설악산인데요. 신비의 걸작품 그 자태 웅장하다. 천상의 그림일까? 걸음걸음마다 환호송 걸음마다 환호송 다양한 모습 설악산 걸음걸음마다 환호송 계절 비경의 공금성 울산바위 한 부대가 명령 한마디면 금방이라도 몰려올 기세 살아있는 저 변화무쌍한 기암절벽의 위험 최고의 난코스 천하제일의 단풍이 천하제일 단풍이 아름다운
참 공룡 른선 타고 걸음걸음 신선이 살고 있다는 무릉도원 신선이 살고 있다는 무릉도원 아닐까? 비선 대의 등반 이건 안 해도 될것 같아. 숨이 깔딱깔딱 한다는 깔딱 고개 올라 보니 딱 보니 속초에 앞하다. 동해 일출은 앞바다 동해 일출은 환상적이고 경이로웠다. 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 사계절 내내 모습이 다른 설악산. 보려거든 설악산 품속에 보려거든 설악산 품속에 들어가야 한다 이렇게 해야 돼. 자, 설악산 배례장 신비의 걸작품 그 자태 웅장하다. 천상의 그림일까? 그림 걸음마다 환호성. 계절 비경에 권금성 울산바위 한 부대가 명량 한마디면 금명이라도 몰려올 기세. 살아있는 저 변화무쌍한 기암절벽의 위엄 최고의 난코스 천하제일 단풍의 아름다운 산 공룡 능선 타고 온 걸음걸음 신선이 살고 있다는 무릉도원 아닐까? 숨이 깔딱깔딱 한다는 깔딱 고개 올라보니 속초의 앞바다 동해 일출은 환상적이고도 경이로웠다. 사계절 내내 모습이 다른 설악산 보려거든 설악산 품속에 들어가야 한다. 됐죠? 책의산이요? 어디 산 이름인 것 같은데? 책의산. 순창의 보물로 유명세를 타고 있는 출렁다리. 국내 최장의 다리. 봄나들이에 시심 냈는지. 이슬비가 봄나들이에 시샘 났는지 이슬비가 약간 내렸다. 이름도 분위기 있는 산, 달 아래 여인을 품은 띠고 산, 책여산, 적성강 히도락 뭐야? 달날의 여인을 품은 산. 책여산 적성강 휘도라. 가는 길. 휘도라 가다. 붙여줘. 휘도라 가는 길. 힘이 많이 드는 산. 원래는 능선이 있던 산, 도로 때문에 이별을 해야 했다. 출렁다리 건널 때 재미도 있지만 줄타기가 생각난다. 아슬아슬 하면서
가슴 조이는 따스한 짜릿짜릿한 마음, 짜릿짜릿하다. 잠재되어 뛰고 있는 경련 붙이고 과. 경련과 재주 겸비한 몸짓. 얼마나 많은 연습했으면, 저런 용기와 모습이 나올까 하는 뒤고 생각. 다리 건너 테크로 만든 길로 오면서 또 다른 즐거움을 느꼈다. 가을 단풍을 상상하면서. 괜찮아요? 책계산 베레짱 순창의 보물로 유명세를 타고 뛰고 있는 출렁다리 국내 최장의 다리. 봄나들이 시샘 났는지 이슬비가 약간씩 내렸다. 이름도 분위기 있는 산, 탈아래 여인을 품은 산, 체겨산, 적성강, 휘돌아 가는 길. 힘이 많이 드는 산. 원래는 능선이 있던 산. 도로 때문에 이별을 해야 했다. 층층 출렁다리 건널 때 재미도 있었지만 순간 광대의 줄타기가 생각난다. 아슬아슬하면서 가슴 조이는 짜릿짜릿한 마음, 잠재되어 있는 경륜과 재주 겸비한 몸짓. 얼마나 많은 연습했으면 저런 용기와 모습이 나올까 하는 생각. 다리 건너 테크로 만든 테크길이라면 되잖아. 테크길 돌아오면서 또 다른 즐거움을 느꼈다. 가을 단풍을 상상하면서. 됐죠? 네. 네, 여러분 채팅창, 게시판, 그리고 카톡에 보낸 작품 중에 교정하는 작품이 있다 2번, 교정 다 했다 1번. 네, 올려주세요. 네, 영권님, 베리짱님, 설악산 방금 교정했습니다. 어서오세요. 베리짱님, 아리랑님, 영권님, 소정선님 안녕하세요. 소리님, 체겨산, 적성산, 체계산 모두 같은 산을 말합니다. 네, 시시 멋집니다. 네, 미풍님, 베리짱님 반갑습니다. 베리짱님, 회장님 안녕하세요. 아리랑님, 체계산 처음 듣는 산 이름이네요. 산에 대해 새롭게 공부하네요. 영권님, 시시 멋집니다. 와, 부럽습니다. 미풍님, 체겨산 가봐야지 하면서 아직 못 가봤네요. 꼭 보고 싶네요. 네. 자, 영권님 다 했다 하고, 미풍님 다 했다 하고, 율리님 다 했다 하고, 소정이님 다 했다 하고, 하정님 다 했다 하고, 소리님 다 했다 하고, 송호님 다 했다 하고, 아리랑님 다 했다 하고, 세실리아님 다 했다 하고, 베리짱님, 미풍님, 소리님 안녕하세요. 송원님, 베리짱님 안녕하세요. 베리짱이 교수님 교정 감사합니다. 네, 오늘 다 했네요. 자, 오늘 네, 다 했습니다. 여러분, 다 했어요. 네, 다 했어요. 경인일보요. 아, 경인일보 신춘문예 당선작 정글에서 온 풍경. 네. 정글에서 온 풍경. 베트남 며느리가 순산했다는 읍내 전화에 논두렁이 파랗게 깨어나고 있다.
노인의 호흡이 불규칙해지고 완만하게 달라붙어 있던 들판이 뚝 떼어진다. 잠시 주춤하던 족보의 한 갈래가 생기를 되찾고 상속되어져야 할 땅의 분량이 새로운 식량을 서두른다. 그 압력을 견디지 못한 혼잣말이 논두렁을 가로지르던 바람에 베어 물리고 들녘 한 켠이 툭 닫힌 핸드폰 밖에서 곰곰이 쭈그려 앉는다. 지난 시절은 부침의 푸르름이었다. 지난 날들은 불안한 각이었다. 일찍 염문 씨알 몇 훑으려다가 부주의한 손가락이 주춤 열리고 갈길 바쁜 소나기가 허리를 낮게 구부려 반대 내음 짙은 안쪽까지 적신다. 문득 월남전에서 압불사 그 옛날 그 땅에 고엽제를 뿌렸던 기억을 하자. 노인의 숨결이 노랗게 말라버린다. 의족을 짚지 않으면 일어서지 못하는 기억들을 챙기려는 듯 낮게 기어다니던 소나기가 더운 열기에 정수리 위로 떠밀리고 웅크려 있던 호흡을 힘껏 고쳐세운다. 며느리가 온후 집안의 날씨가 더 따뜻해진 것도 태양을 혼수품으로 가져온 때문임을 논두렁에 묻어두었던 걱정을 가로질러 읍내로 빠르게 달려간다. 네, 이랬네요. 자, 대단합니다. 자, 오늘은 오은문학상 특별문학대상 수상작 대나무 평상을 입고 마무리하겠습니다. 자, 음악 나와주시고. 대나무 평상, 박덕은. 관방천 국수고리에 너른 등짝의 평상이 앉아 있다. 400여 년전 하지처럼 길어지는 함성들을 대쪽에 새긴 왕관인 듯 서러운 분연히 떨치고 일어선 재봉의 경문인 듯. 예순 갑자의 맑아진 눈동자 등뼈로 산맥 쳐나르기 위해 꼿꼿한 중심 세우고 있다. 먼 곳에서 온 오후가 버림받은 저녁 끌고와 고난다리 털썩 주저앉기 전에 어느새 미리 와서 올곧은 등판 내준다. 달빛 엎지를 듯 너무 오래 걸어 거중만 남아 휘청이는 연민에게 말없이 앉기를 권하며 채석을 몽땅 쪼개고 돌처럼 아픈 굵은 마디 사포질에 매끄러운 평면이 눈에 익은 흉터처럼 춥다. 얼마나 많은 못에 찔려야 수평선 같이 고요한 등으로 묵묵히 소구름 치고 갈수 있을까? 거병 소식 같은 바람이 탱탱하게 불어 무명은 입은 선한 호흡들이 모여들고 있다. 이제는 제 깊이만큼의 등으로 서로를 받쳐주고 싶어 혁명 같은 문을 열고 선선히 오고 있다. 잠시 흔들리며 무게를 떠받들고 있는 다리에 궤적처럼 심줄이 툭 붉어진다. 자, 오늘은 여기까지 하겠습니다. 여러분, 편히 주무시고 행복한 내일을 맞아 주시기 바랍니다. 자, 3년 내에 꼭 재산이 3배 이상 불어날 겨 올해 내 전국구문학상 2~3개 이상 꼭 받게 될겨 믿습니다. 마무리로 낭만 대통령의 작곡 두곡 들려드리면서 오늘 마무리하도록 하겠습니다. 네, 나오세요. 네, 배례짱님, 미풍님, 서리님 안녕하세요. 송호님, 배례짱님 안녕하세요. 네, 배례짱님, 교수님 교정 감사합니다. 예, 문호님들 격려 감사합니다. 네, 미풍님 모두 편안한 밤 되세요. 네, 아정님, 교수님 수고 많으셨습니다. 소리님 귀한 시간 감사합니다. 굿밤 하세요. 네, 아정님, 문호님들 굿나잇. 네, 세실리아님, 교수님, 문호님 편안한 밤 되세요. 네, 아정님, 시 좋아요. 네, 미풍님 좋은 시 감상 잘했습니다. 네, 송호님 굿나잇. 네, 아정님.
아리랑님, 교수님, 문호님, 편안한 밤 되세요.